Tức là một bàn chì cũng sẽ đến lại đến đấy. Là chị có thể mua online, em có thể. Cái này là hàng lũi đang được sale. À hàng lũi à? Hả? Hàng lũi à tôi. Cái này là bắt cơm à? Dạ vâng ạ, bắt cơm ạ. Thì bắt canh. Bắt canh cả nhất, dọn này là bắt canh cả. À món này thôi à? Dạ vâng ạ. Chúng collab rồi. Cái này là bánh chan. Vâng ạ, bánh chan có hai size. 4.5 và 5.5 inch. Ừ. Ờ, nào chị. Xong rồi thì đang hết mất bát cơm. Ừ. Thảm kê bát đĩa. Cái đĩa là silicone. Silicone à? Ừ. Cái này được. Trên này nhưng mà món này có không? Đã bị hết hàng rồi ạ. À thế à? Thì chỉ kiến là nhập à. Nhập bằng là chắc là sẽ không không nhập nữa. À thế à. Cái này đẹp chứ? Cái này cũng là bàn chan ạ. Ừ, bàn chan. Bây giờ tất cả hàng đều chấm giá à? Dạ vâng. Ừ. Cái này chấm bạc. Ừ, cái này. Cái này màu nào? Có màu nào? Em còn màu xám này thôi ạ. Hết màu xanh rồi. À, thế à? Ủy có hàng cây này nè. Cái này cũng hết màu xanh ạ. À. Nó có màu xanh giống với cái màu xanh này à? Đúng rồi, chị
con có kế hoạch nhầm này à? Hết rồi hết. À, chà. Ừ, 이삭이 이쁜데. 그럼 이렇게 세트로 할까? 아까도 그냥 뜯어서 보여준 거야. 그래. 한 이렇게 끼어져 있구나. 이뻐 이거 이뻐. 이거 좋아. 또 이거는 검정 색깔 이 좋아. 그러니까 이렇게 한 세트씩 해서 두 명 거. 응. 이렇게 이렇게. 야, 브라운 브라운 검정 검정이 아니라 그냥 다 다르게. 어, 그래도 색이 다르니까. 어, 안녕하세요. 이건 가운데 놔야 돼. 아, 이거 한 명씩이야? 아, 하나 더 사야 돼? 한 명씩 하면 안 돼? 아, 그럼? 아, 그래? 또 이렇게 같이 공유해. 가운데 놔, 그러면. 엄마의 딸내 자방이에요. 하자고 있어. 위 나장, 자고 나장, 민지민. 아, 좀 비싼데? 걔가 제일 비싸네? 어. 그래서 이거는 하나 더 사기 좀 그래. 아, 아, 저거 너무 고민이네. 딸내 못 자? 그러니까 아, 그냥 보면 얘가 이쁜데 얘랑 쓰기엔 또 얘가 이뻐. 아, 이럴 땐 또 색깔이 하나인 게. 난 핑크 할까 그냥? 야, 난 핑크 할래? 커피 마셔야 될 것 같아. 아, 워낙 우영아 정확히 예상했어. 거의 8만 원 났지? 미쳤어. 아, 어, 오케이 오케이. của mình tổng có 17 sản phẩm ạ. Thì có đây có những cái này này. Tất cả chỗ này là sale 30%, nhưng mà riêng cái này là sale 35 này. Cái này là 299.000 còn 100.000. Cái này thì là sale 50%. Ok. Xin lỗi. America? 잘 찾아왔죠? 아니, 볼게 없다. 어, 좋아. 나 내릴게. 워낙 멀어서 하긴 별들아. 어 여기 크다. 아, 나 한 번 왔다. 실장으로 한 번 왔다. 여 하동 하동점? 아, 여기, 여기. 롱비엔 말고 어디로 들어 열로 들어가자. 빠르게 시연하고 싶어. 근데 좀 약간 외벽으로 나오는 느낌? 어 좋다. 근데 롱비엔보다 훨씬 낫다. 아 시원. 아 너무 시원해요. 오. 우리 오늘 뭐 살려 그랬지? 오늘은 그릇데이예요. 그릇데이예요. 어 신한뱅크도 있다. 돈 뽑자. 다 있다. 훨씬 롯데는 솔직히 살 거 없어. 아니 막 여기 되게 괜찮은 카페도 있을 것 같아. 언니 샐러드바 있어. 대박. 저 뭐야? 샐러드바?
와우, 저기 샐러드 바. 그래, 저긴 주스도 있어. 어? 응. 별로 안 커. 뭐라? 아, 헤네, 그래서 오구나. 뭐? 라인이 하나. 야, 내가 여기 너나 태? 나이 태? 응. 태가 뭐야? 그. 아, 태 스틸이라고. 태 스틸. 아, 태! 태가 아니라. 어떻게 빼? 거울 예쁜데. 여기 아파. 맞아? 이거? 이상한 거 같은데? 이상해. 너무 금이야. 아, 이거야? 티켓팅? 얼만지 다 보자. 아니, 어덜트도 탈 수 있어. 무한동밖에 안 해. 아, 귀여워. 많이 재미없나 본데? 나는 소바. 소바. 아, 등신 돌아. 아, 실험 맛. 루지가 있다고? 루지가 아니라 이거 뭐라 그러지? 오, 빠른데. So really you ain't gonna hit me back, yeah. Now it's all just you got me on blast, yeah. You're over it, I've been done. We're so toxic, can't get enough. Ooh, I'll go and say it like a mantra. You know what you want, do ya?
And no matter what you tell yourself, I should have known that we could never be friends. I hear you just thought we could, but we could never be friends. Type of way, well that's fantastic. Nothing, that's something, and now it's drastic. Go tell your friends, we're so done. It never ends, you having fun. Oh, oh, go and say it like a mantra. You know what you want, do ya? Oh, hell no, I won't play the monster. No matter what you tell yourself,되게 희한하다 나. 그치? 우와. 그 맛나. 우와. 히비스커. 우주라. 어디서 파? 사과탕. 아, 오! 맞아. 맞아. 근데 내가 좋아하나? 맛있는데? 이거 어떻게 만들었어? 이거? 너 그때 저번에 유튜브에 나온 거 그거야. 사랑하는구나. 또 나쁘지 않다. 이걸로 간을 좀 해볼래? 그래. 너무 웃겨. 언니 이런 거 입을 때 너무 귀여운 거. 로지 이거 뭐야? 이거 뭐야? 이렇게 하는 게 뭐야? 한 번 더 해봐. 이렇게 하는 게 뭐야? 베트남어 해야 나를 인정해 주려나? 로지어이. 로지어이. 로지 이제 요구르트 다운 패딩 있잖아. 요구 패딩. 요구 패딩 이런 거. 그렇게 와? 맞네. 짜잔. 많이 뿌려. 아까워. 이건 한국에서 갖고. 맛있다. 나는 반찬이 없다. 밑반찬 있으면 그냥 밥만 꺼내서 먹나? 아까 이거 소문이가 좋아했을 텐데 이것도. 맛있겠다. 언니 밥 원하면 밥도 있어. 어제? 너 집에 와서 햇반 먹어. 너도 줄까? 하나 더 가져줄게.
그래, 우리만 먹어서. 아, 그래서 그런 건가? 야, 미안하다, 로지야. 김치. 이거 괜찮은 것 같아요. 그러니까 삼겹살이랑 김치는 처음에 도착했을 때보다. 어? 까지 않았는데도 처음에 도착했을 때. 아, 그랬어. 하나 몰랐대. 와인 따라주세요. 네. 케이크는 내가 개봉해? 네. 어, 여기 공상했네, 뒤에. 이거 돌려서 찍을까? 나 머리 이렇게 하면 너무 맛있을 것 같아. 와, 성공. 응. 거기 가봤어? 네? 어, 저기서 샀어. 어. 네. 어떤... 이렇게. 어, 너무 예뻐요. 노래 불러줘야 돼? 안 해도 돼. 내가 또 노래도 잘 못 부르는데. 아, 촛불 불어 이제. 하나, 둘, 이렇게 노래도 안 불러줘. 박수. 감사합니다. 감사합니다. 짜짜짜짜. 감사합니다. 몇 살이? 로지, 왜 살이 못 먹다? 잘라볼까요? 뭐야? 그래. 어, 되게 꾸덕하다. 알로? 딱 뜨거워. 이거 약간 사진 찍기에 좋은 케이크다. 이뻐. 이쁘다. 이거 진짜. 먼저 그럼 먹자. 맛도 있겠지? 이건 이틀 전에 주문하라고 그랬어. 머랭차에 주문하라고. 다른 거는 하루 전에 주문하는 거 같아. 생일 위기 축하해요. 감사합니다. 이 안에는 레몬 버터인가? 케이크 되게 매력 있어. 응, 그치? 계속 먹게. 아니, 이렇게 큰 걸 샀어. 750. 태우면 안 되지. 응? 태우면 안 되지. 응. 언니들 거 따로 내 거 따로 해야겠다. 근데 끝에는 타는데? 오빠 저런 게 잘 어울려 또. 야스. 안녕하세요. 오빠 춥네. 우리 여기 셋이 나란히 이렇게 앉아. 아, 얼마 시간, 몇 시간 할 건데? 응? 한 시간. 서비스 안 줘, 여기? 한 시간, 두 시간, 세 시간. 아, 두 시간? 두 시간? 두 시간. 이거 안 켜져. 되게 유난스럽네, 이 아이가. 안 켜져요. 공이지, 마이크 건너. 아. 아, 너무 옛날식이네. 요거 생각한 거야? 어. 아니, 눌렀는데 안 되더라고. Baby, we can talk about it. No need to be mad. Hate to see you sad. Yes, I know I'm crazy. Crazy about you. Crazy about your lips. I know I'm a flirt sometimes. I know I get drunk some nights. I know I get way too high. I just wanna live it up with you.